அனைவருக்கும் எஸ்பி ஸ்லோகாஸின் இனிய வணக்கம். ஸ்ரீமத் பகவத்கீதையில் 8வது அத்தியாயத்தில் உள்ள ஸ்லோகங்களை இந்த பதிவில் நாம் பார்க்கலாம். ஓம் ஸ்ரீ பரமாத்மனே நமஹ. அத்த அஷ்டமோத்யாயः. அக்ஷர பிரம்ம யோகः. அர்ஜுன உவாச்ச. கிம் தத் பிரம்ம கிமத்யாத்மம் கிம் கர்ம புருஷோத்தம அதிபூதம் ச கிம் ப்ரோக்தம் அதிதைவம் கிமுச்யதே அதியஜ்ஞ கதம் கோத்ர தேஹேஸ்மின் மதுசூதன பிரயாணகாலே ச கதம் ஞேயோசி நியதாத்மபிः. ஸ்ரீ பகவானுவாச்ச. அக்ஷரம் பிரம்ம பரமம் ஸ்வபாவோத்யாத்மமுச்யதே பூதபாவோத்பவகரः விசர்க கர்ம சம்ஹிதः அதிபூதம் க்ஷரோ பாவः புருஷश्चाधिदैवतम् அதியஜ்ஞோஹமேவாத்ர தேஹே தேஹபிருதாம்பர அந்தகாலே ச மாமேவ ஸ்மரன் முக்த்வா கலேவரம் யः பிரயாதி சமத்பாவம் யாதி நாஸ்த்யத்ர சம்சயः. யம் யம் வாபி ஸ்மரன் பாவம் त्यजत्यन्ते கலேவரம் தம் தமேவைति கௌந்தேய சதா தத்பாவபாவிதः. தஸ்மாத் சர்வேஷு காலேஷு மாமனுஸ்மர யுத்ய ச மய்யர்ப்பிதமனோ புத்திः மாமே வைஷ்யஸ்ய சம்சயம். அப்யாசயோகயுக்தேன சேதசா நான்யகாமினாம் பரமம் புருஷம் திவ்யம் யாதி பார்த்தானுசிந்தயன். கவிம் புராணம் மனுஷாசிதாரம் அனோரணீயாம் சமனுஸ்மரேத்யः சர்வஸ்ய தாத்தாரமசிந்த்ய ரூபம் ஆதித்யவர்ணம் தமசः பரஸ்தாத். பிரயாணகாலே மனசாச்சலேன பக்த்யா யுக்தோ யோகபலேன சைவ ப்ருவோர்மத்யே பிராணமாவேஷ்ய சம்யக் சதம் பரம் புருஷமுபைத்தி திவ்யம். யதக்ஷரம் வேதவிதோ வதந்தி விஷந்தி யத்யதயோ வீதராகாः யதிச்சந்தோ பிரம்மச்சர்யம் சரந்தி தத்தே பதம் சங்கிரஹேன பிரவக்ஷ்யே. சர்வத்வாராணி சம்யம்ய மனோஹ்ருதி நிருத்ய ச மூர்த்ஞாதாயாத்மனः பிராணம் ஆஸ்திதோ யோகதாரணாம். ஓமித்யேகாக்ஷரம் பிரம்ம வியாஹரன் மாமனுஸ்மரன் யः பிரயாதி த்யஜன் தேகம் ச யாதி பரமாம் கதிம். அனன்யசேதா சததம் யோ மாம் ஸ்மரதி நித்யஷः தஸ்யாஹம் சுலபः பார்த்த நித்யயுக்தஸ்ய யோகினः. மாமுபேத்ய புனர்ஜன்ம துக்காலயமசாஸ்வதம் நாப்னுவந்தி மகாத்மானः சம்சித்திம் பரமாம் கதாः. ஆப்ரஹ்ம புவனாலோகாः புனராவர்த்தினோர்ஜுன மாமுபேத்ய து கௌந்தேய புனர்ஜன்ம ந வித்யதே. சஹஸ்ரயுகபர்யந்தம் அஹர்யத் பிரம்மணோ விதுः ராத்ரிம் யுகசஹஸ்ராந்தாம் தேஹோராத்ரவிதோ ஜனாः. அவ்யக்தாத்வ்யக்தயः சர்வாः பிரபவந்த்யஹராகமே ராத்ர்யாகமே பிரலீயந்தே தத்ரைவாவ்யக்தசம்யகே. பூதக்ராமः स ஏவாயம் பூத்வா பூத்வா பிரலீயதே ராத்ர்யாகமே வशः பார்த்த பிரபவத்யஹராகமே. परस्तस्मात् तु भावोऽन्यो व्यक्तो व्यक्तात् सनातनः यः स सर्वेषु भूतेषु नश्यत्सु न विनश्यति। अव्यक्तोऽक्षर इत्युक्तः। तमाहुः परमां गतिं यं प्राप्य न निवर्तन्ते तद्धाम परमं मम। पुरुषः स परः पार्थ भक्त्या लभ्यस्त्वनन्यया यस्यान्तस्थानि भूतानि येन सर्वमिदं ततं। यत्र काले त्वनावृत्तिम् आवृत्तिं चैव योगिनः प्रयाता यान्ति तं कालं वक्ष्यामि भरतर्षभ। अग्निर्ज्योतिरः शुक्लः षण्मासा उत्तरायणं तत्र प्रयाता गच्छन्ति ब्रह्मविदो जनाः। धूमो रात्रिस्तथा कृष्णः षण्मासा दक्षिणायनं तत्र चान्द्रमसं ज्योतिः योगी प्राप्य निवर्तते। शुक्लकृष्णे गतिह्येते जगतः शाश्वते मते। एकया यात्यनावृत्तिम् अन्यया वर्तते पुनः। नैते श्रुति पार्थ जानन् योगी मुह्यति कश्चन। तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन। वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत्पुण्यफलं प्रतिष्ठम् अत्येति तत्सर्वमिदं विदित्वा योगी परं स्थानमुपैति चाद्यम्। ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अक्षरब्रह्मयोगो नाम अष्टमोऽध्यायः। सर्वं श्रीकृष्णार्पणमस्तु। हरिः ओं श्रीगुरुभ्यो नमः. ஹரிஹ ஓம். ஸ்ரீமத் பகவத்கீதையில் 8வது அத்தியாயம் நிறைவு பெற்றது. இது போன்ற ஸ்லோகங்களுக்கும் ஆன்மீக விஷயங்களுக்கும் மறக்காமல் நம்ம சேனலை சப்ஸ்கிரைப் பண்ணிக்கோங்க. நல்லதே நடக்கட்டும், நன்மையே பிறக்கட்டும். நன்றி, வணக்கம்.